హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అమరేందర్ గాజుల అఫీషియల్. సో ఈరోజు మనం సామ్సంగ్ మైక్రోవేవ్కి సంబంధించి వీడియో అయితే చూద్దాము. సో సామ్సంగ్ మైక్రోవేవ్ వచ్చేసి మనకి ఇక్కడ ఈ టచ్ ప్యాడ్ అనేది వర్క్ చేయట్లేదు. సో ఇది డిఫెక్టివ్ పాత టచ్ ప్యాడ్ ఇది. సో కీబోర్డు టచ్ ప్యాడ్ అయితే వర్క్ చేయట్లేదు. సో దీనికైనా నేను కొత్త టచ్ ప్యాడ్ అయితే రిప్లేస్ చేయడం జరిగింది. ఇది ఓల్డ్ టచ్ ప్యాడ్. సో మైక్రోవేవ్ వచ్చేసి ఆన్ ఆఫ్ ప్రాబ్లం వచ్చేసింది, ఆన్ ఆఫ్ ప్రాబ్లం ఉంది. అలాగే ఆల్మోస్ట్ కస్టమర్ తీసుకుని కూడా ఒక 3-4 ఇయర్స్ అవుతుంది. సో టచ్ ప్యాడ్ అయితే వర్క్ చేయట్లేదు. అలాగే పీసీబీ కూడా డిఫెక్ట్ ఉంది. సో మీకు చూస్తుంటే కనుక ఇది కన్వెన్షన్ మోడల్, ఇది సామ్సంగ్లో 25 లీటర్ కన్వెన్షన్ మోడల్. సో దీంట్లో అయితే మనకు పీసీబీ డిఫెక్ట్ ఉంది. పీసీబీ అంటే ఆన్ ఆఫ్ కావట్లేదు, ప్లస్ అట్లాగే టచ్ కూడా వర్క్ చేయట్లేదు. సో ఏంటంటే నేను టచ్ ప్లస్ కీప్యాడ్ మెయిన్ పీసీబీ రెండు రిప్లేస్ చేయడం జరిగింది. సో ఇది వచ్చేసి మెయిన్ పీసీబీ, సామ్సంగ్ సంబంధించిన మెయిన్ పీసీబీ, ఒరిజినల్ మెయిన్ పీసీబీ తెప్పించి రిప్లేస్ చేయడం జరిగింది. సో అట్లాగే ఇది వచ్చేసి డిస్ప్లే పీసీబీ. సో ఇది వచ్చేసి డిస్ప్లే పీసీబీ కూడా రిప్లేస్ చేయడం జరిగింది. సో చూస్తే కనుక సామ్సంగ్, ఇంకా నేను ఇది ఫిక్స్ చేయలేదు, ఓన్లీ ఇంటర్నల్ పార్ట్ ఒకటే ఫిక్స్ చేశాను. సో ఇది ఎక్స్టర్నల్ పార్ట్, ఇది డిస్ప్లేకి ఇలా వస్తుంది. సో దీన్ని కూడా ఇప్పుడు నేను ఫిక్స్ చేయబోతున్నాను. సో ఇది వచ్చేసి సామ్సంగ్ కంపెనీ. ఇది యాక్చువల్గా ఏంటంటే కస్టమర్ కంప్లైంట్ ఏంటంటే ఈ స్టార్ట్ బటన్ కానీ తర్వాత స్టాప్ బటన్ కానీ ఇవేవి ఫంక్షన్స్ అనేది వర్క్ చేయట్లేదు. సో ఈ మెయిన్ ఫంక్షన్స్ అనేది, ఇన్స్టెంట్ ఫంక్షన్స్ అనేది వర్క్ చేయట్లేదు. సో స్టార్ట్ బటన్ ఆన్ ఆఫ్ అవ్వట్లేదు, ప్లస్ సెలెక్ట్ బటన్ వర్క్ చేయట్లేదు. సో దానికోసం అని చెప్పేసి, అట్లాగే వచ్చేసి ఇది పీసీబీ కూడా డిఫెక్ట్ ఉంది, అప్పుడప్పుడు మాల్ ఫంక్షన్ అవుతుంది. పీసీబీలో కూడా ఇంటర్నల్గా ప్రాబ్లం ఉంది. సో అందుకని చెప్పేసి కొత్త పీసీబీ అండ్ కీప్యాడ్ రెండు అయితే రిప్లేస్ చేయడం జరిగింది. సో ఇది వచ్చేసి సామ్సంగ్లో 25 లీటర్ కన్వెన్షన్ మోడలు. సో ఇంకా ఇలాంటి సామ్సంగ్ కానీ ఇంకా చాలా కంపెనీకి సంబంధించిన మైక్రోవేవ్కి సంబంధించిన వీడియోస్ ముందు పోస్ట్ చేయడం జరుగుతుంది. కీప్ వాచింగ్, ప్లీజ్ సబ్స్క్రైబ్ అండ్ ప్లీజ్ కామెంట్.